ఓకే, నా వాయిస్ అందరికి వినిపిస్తుంది కదండి? వినిపిస్తుంది ప్రభుజీ. ఓకే, స్క్రీన్ కనిపిస్తుంది కదా మాకు అందరికి? ఎస్ ప్రభుజీ. ఎక్కడైనా ఒకవేళ ప్రాబ్లమ్స్ ఉన్నదంటే కొద్దిగా చెప్పండి ప్లీజ్. అలాగే ప్రభుజీ. సో మనం ఈరోజు చూడబోయేది ఈశోపనిషత్ మంత్రం 2. సో ఈశోపనిషత్ ఎన్నో కేటంలో మనం చూసాం. పూర్ణమిదం పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో నెక్స్ట్ మంత్రం 1. సో ఈశావస్యమిదం సర్వం యత్కించి జగదత్యం జగత్ తేన చక్షేన భుంజిత మాగృతస్య సిద్ధనం. సో భగవంతుడు అందరి కోసం అని ధనం అనేది పెట్టారు. ధనం అని అంటే ఆహారం కాదు, వారికి ఏదైతే అవసరం ఉన్నదో వారి కర్మల బట్టి వారి కోసం అన్ని పెట్టి సమకూర్చి ఉంచారు. ఒకవేళ ఎవరైనా సరే కూడా నాకు ఇంకా సరిపోదు, నాకు ఇతరుల ధనాన్ని కూడా నేను ఆస్వాదించాలనుకుంటున్నాను అని అంటే అది మాత్రం పాపం అవుతుంది, అది వికర్మ అవుతుంది. కాబట్టి అటువంటి వికర్మల నుంచి జనాలు దూరంగా ఉండాలి అని చెప్పని మనకి చెప్తున్నారు. ఎందుకు అంటే అది ఈశావస్యమిదం సర్వం, అది భగవంతుడికి సంబంధించింది. ఈశ్వరుడు అంటే కృష్ణుడికి సంబంధించింది అది. సో కృష్ణుడికి సంబంధించింది ఇదంతా కూడా జగతిలోని చరాచర జీవరాశులందరి కోసం అని పెట్టించారు. అదంతా భగవంతుడికి చెందింది. దాని మీద మనందరికీ హక్కు ఇచ్చారు. కానీ ఎంత దాకా ఇచ్చారు? మనకి ఎంతైతే పెట్టారో అంత దాకా మాత్రమే ఇచ్చారు. అంతేగాని మనము దానికంటే ఎక్కువ మనం ఆశించడం అనేది ఎప్పటికైనా తప్పు. శ్రీల ప్రభుపాదుల వారు మరియు శ్రీ రాధా గోవిందుల వారి ఆశీర్వాదంతో మనం ముందుకెళ్దాం. కుర్వన్నేవేహ కర్మాణి జిజి విశేష శతం సమా ఏవం త్వయి నాణ్యతేతోస్తి న కర్మ లిప్యతే నరే. ఇది ఈశోపనిషద్ మంత్రం. ఈశావస్య ఉపనిషద్ లేక ఈశోపనిషద్లోని వీటిని శ్లోకాలు అనరు, వీటిని మంత్రాలు అంటారు. శ్లోకానికి మంత్రానికి తేడా ఏముంది అంటే, శ్లోకము అని అంటే సంస్కృతంలోని చెప్పబడిన ఒక పోయిటిక్ వేలోని మనకి ఏదో ఒక అర్థంతో పాటు వచ్చేది. మనకి మిగతా లాంగ్వేజెస్ లో ఉన్నట్టుగా అది కేవలం ఏదో ఆర్టిస్టిక్ వేలోని ఏదో ఒక ప్రేమ గాథని ఎక్స్ప్లెయిన్ చేస్తూ, లేకపోయిందా ఎవరిదో ఒక మనసు దీన్ని ఎక్స్ప్లెయిన్ చేస్తున్నట్టుగా అలా ఉండదు. సంస్కృతం అనేది ఎంత అద్భుతమైన లాంగ్వేజ్ అని అంటే ఇవాళ కాలంలో దాన్ని పాడు చేసి పెడుతున్నారు. బట్ ఒరిజినల్ గా సంస్కృతంలోని ఉండేది ఏంటి అని అంటే శ్లోకాలు. అంటే దాని గూఢార్థంతో పాటు అది వస్తుంది. దాని మీనింగ్ తో పాటు దానికి ఏదో ఒక మనకి లెసన్, ఒక గుణపాఠంతో పాటు మనకి చెప్పేదే సంస్కృతంలోని శ్లోకాలు. కానీ మంత్రము అని అంటే మనసు నుంచి మన్ ప్లస్ అంటే మనసు నుంచి వేరు చేస్తుంది అని అంటే మనకి తప్పు త్రోవ నుంచి మనకి బయటికి పంపించేస్తుంది. మనసు మనల్ని ఎప్పుడు చెడుదారికే తీసుకెళ్తుంది. కాబట్టి మనల్ని ఆ చెడుదారికి వెళ్ళనీయకుండా కాపాడేదే మంత్రం. సో ఇక్కడ మనకి మంత్రంలోని చెప్తున్నారు, కుర్వన్నేవేహ కర్మాని జీవితేతోషం తమా ఏవం త్వయి నాణ్యతేతోస్తి న కర్మ్య లిప్యతే నరే. ట్రాన్స్లేషన్: One may aspire to live for hundreds of years if he continuously goes on working in that way. సో కొన్ని వందలేళ్ళు జీవితంలోని మనం బ్రతికేయచ్చు. ఎప్పుడు అని అంటే ఎప్పుడైతే మనం ఇక్కడ ఇవ్వబడినట్టుగా ఈశావస్య ప్రిన్సిపల్ మనం పాటిస్తున్నాము అని అంటే ఆ రకంగా మనం కొన్ని వందలేళ్ళు బ్రతికేయచ్చు. ఆ వందలేళ్ళు బ్రతికేసినా సరే కూడా మనకి ఏ రకమైన కర్మ బంధన అనేది చుట్టుకోదు అని అంటున్నారు. So working in that way, for that sort of work will not bind into the law of karma. So కర్మ చక్రానికి మనల్ని తట్టువాయిదు అనమాట. మనము మామూలుగా జీవులందరూ కోరికల వలయంలోని చిక్కుకొని ఉన్నారు అనేసి అని అంటారు ఎప్పటి నుంచో, అనాది కాలం నుంచి. సో ఎందుకోసం చిక్కుకొని ఉన్నాము అని అంటే మనందరికీ కోరికలు ఉన్నాయి. మనం ఏంటి అని అంటే కామ్య కర్మలు చేస్తూ ఉంటాం. ప్రతి ఒక్కరికి కూడా నేను ఇది చేస్తే నాకేం వస్తుంది, ఏదైనా భారీగా మనకి లబ్ధి పొందుతాము అని అంటేనే మనం ఆ కర్మని చేస్తాము. మనకి ఏదైనా లబ్ధి పొందేదానికి అవకాశం లేదు అని అంటే మనం చెయ్యము.
ఎవరైనా మనల్ని మెచ్చుకుంటారు అని అంటే, మనం లేకపోయినా ధన రూపంలోని మనకి ఏదైనా వస్తుంది అని అంటే మనం ఎవరికైనా సహాయం చేస్తాం. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇద్దరున్నారు, రోడ్డు మీద పడిపోయి ఉన్నారు, యాక్సిడెంట్ అయి ఉన్నది. ఒకతను బాగా ధనికుడు, ఒకతను నిరుపేదవాడు. సో ఆ ధనికుడు ఎంత ధనికుడు అని అంటే మీకందరికీ తెలుసు, అతను చాలా గొప్ప ధనికుడు అని. కొన్ని వందల కోట్లు, కొన్ని లక్షల కోట్ల అతని దగ్గర ఉన్నది. వాళ్ళ కొడుకుని కానీ కూతుర్ని కానీ మీరు ఆ యాక్సిడెంట్ నుంచి సేవ్ చేశారు అని అంటే మీకు అవలీలగా కొన్ని కోట్లు ఇచ్చేస్తారు అని తెలిసినప్పుడు ఖచ్చితంగా మీరేం చేస్తారు అని అంటే వారికే మీరు ప్రాణాన్ని కాపాడే దానికోసం అని మీరు ప్రయత్నిస్తారు. ఎవరైనా, మీరనే కాదు, నేనైనా. కానీ అదే పక్కన నిరుపేదవారు ఎవరైనా ఉన్నారు అని అంటే వారిని కాపాడాలి అనేసి కనీసం ప్రయత్నించం కూడా. ఎందుకనంటే వారిని కాపాడితే మనకేం వస్తుంది? మనకేమీ రాదు. కాబట్టి అనవసరంగా మనం వాటి మీద వృధా చేసుకోకూడదు. ఈ రకంగా మనందరం కూడా ఏంటంటే కామ్య కర్మలు చేస్తూ ఉంటాము, ఏదో ఒకటి ఆశిస్తూ చేస్తూ ఉంటాము. దానివల్ల ఏమవుతుందని అంటే ప్రతి కామ్య కర్మ చిన్న నుంచి చిన్నదవ్వచ్చు, పెద్ద నుంచి పెద్దదవ్వచ్చు. ఏదైనా కోరుకొని మనం చేస్తున్నామని అంటే దాని వల్ల ఒక కర్మ బంధన, దాని వల్ల మనకి ఒక వలయం చుట్టుకొని ఉంటుంది. సో ఈ రకంగా ఒక్కొక్క పాశము, ఒక్కొక్క దారము, ఒక్కొక్క కోరిక ఒక్కొక్క దారం లాగా మన జీవితంలోని యాడ్ చేస్తూ ఉంటుంది. దీని ఫలితం ఎప్పుడు వస్తుంది? వచ్చే జన్మ ఈ వలయం బట్టి మనకి కొత్త జన్మ అనేది డిసైడ్ అవుతుంది. భగవద్గీతలో మీరు చూశారు, దీన్నే ఆధ్యాత్మిక జ్ఞానం అంటారు. అక్షర పరబ్రహ్మ యోగంలోని మీరు చూశారు, అర్జునుడు అడుగుతారు కృష్ణుడిని, మనకి బ్రహ్మన్ అనగా ఏంటి, ఆది భూత అనగా ఏంటి, ఆది దైవ అనగా ఏంటి, ఆధ్యాత్మ అనగా ఏంటి అని. సో ఆధ్యాత్మ అంటే ఇదే, అంటే ఆధ్యాత్మిక జ్ఞానం. ఆధ్యాత్మిక జ్ఞానం అంటే ఇంకేదో కాదు, ఏ కర్మలు చేస్తే వారికి దానికి అనుగుణంగా ఏ శరీరం వస్తుంది అని తెలుసుకోవడమే ఆధ్యాత్మిక జ్ఞానం. సో మరి దానంతటికి కారణం మనం ఒకటి తెలుసుకున్నాము, వికర్మ అనేది అస్సలు చేయకూడదు. వికర్మ అంటే తాడులు, కర్మ అంటే, కర్మ అనేది కూడా ఒక దారం, కానీ అది కూడా వలయాన్ని చుడుతూ ఉంటుంది. మనం ఆ కర్మ అంటే దాంట్లోని మనం చిక్కుకుపోయి ఉంటాం. సో ఆ కర్మలోని చిక్కుకుపోయిన దాని వల్ల మనకేంటంటే అంతో ఇంతో మనం ఉండేది దుఃఖ సంసార సాగరం. సో ఇహ సంసారే బహుదుస్తారే కృపయా పారే పాహిమురారి. మనకి ఈ సంసార సాగరం అని అంటారు, దీంట్లోని ఆల్రెడీ మనం కొట్టుమెట్టాడుతున్నాం. అది కాకుండా మనం ఏంటంటే ఈ కోరికల వలయం మన మించి పడి ఉన్నది, ఒక నెట్, ఒక జాలం మన మీద పడిపోయి ఉన్నది. ఆలోచించండి ఒకసారి, సముద్రంలోని ఇంత పెద్ద భవమహాసాగరంలోని ఈత కొట్టడం అనేది చాలా కష్టం. మనం ఈత కొట్టలేము, కొట్టుమిట్టాడుతున్నాం. కానీ అటువంటి పరిస్థితుల్లోని మన మీద ఈ వలయం ఒకటి చిక్కుకొని ఉన్నది, మన మీద ఈ జాలం ఒకటి పడిపోయి ఉన్నది. ఈదుదాం అనుకున్నా సరే కూడా ఈదలేకపోతున్నాం కూడా. ఇది ప్రతి ఒక్క జీవుని యొక్క పరిస్థితి. సంసార సాగరంలో మనం కొట్టుకుంటున్నాము, ఇబ్బంది పడుతున్నాము. కానీ దేని వల్ల అంటే మనమే తయారు చేసాము, అది ఎవరో మన మీద వేయలేదు, మనమే తయారు చేసాము ఈ కోరికల వలయం. దేని నుంచి ఆ కోరికల వలయం వచ్చింది అని అంటే కామ్య కర్మల నుంచి వచ్చింది. అదే కామ్య కర్మలు కాకుండా వికర్మలు ఎవరైనా చేశారంటే 3 రకాల కర్మలు ఉన్నాయి, కర్మ, అకర్మ అండ్ వికర్మ. సో ఫస్ట్ వికర్మ. వికర్మ అని అంటే చెయ్యరాని పనులు చేయడం, ఈశావాస్య ప్రిన్సిపల్ కి వ్యతిరేకంగా మనం మన జీవితాన్ని మనం కొనసాగించడం అనేది అది వికర్మ. నెక్స్ట్ కర్మ. కర్మ అని అంటే మనం కర్మలు చేస్తున్నాం, మంచి పనులు చేస్తూ ఉండొచ్చు. చాలా మందికి అది తెలియదు. మంచి పనులు చేయండి అయ్యా, పుణ్యకార్యాలు చేసుకోండి అని అంటారు. పుణ్యకార్యం అని అంటే చాలా మంది దృష్టిలో ఏంటి అని అంటే మనము మంచి పనులు చేయడం, దాన ధర్మాలు అవన్నీ చేసుకోవడం అనేది పుణ్యకర్మల్లాగా భావిస్తారు. కానీ కాదు. పుణ్యకర్మలు చేసుకుంటే కర్మ చేసుకున్నట్టుగా, కానీ ఆ కర్మ నుంచి మీరు ఏమైనా కోరుకున్నారు అని అంటే మాత్రం అది కర్మాన్ని వలయంతో అది కట్టిబట్టేస్తుంది అనమాట. కానీ అదే మీరు కోరికల వలయంలోని కాకుండా మీరు
అకర్మ మనకి భగవద్గీత 2వ అధ్యాయంలోనే చెప్పేసి కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫలహేతుర్భుర్మాతే సంగోత్వ కర్మణి. మీరు ఏ రకమైన కర్మలు చేసినా సరే కూడా దానికి ఫలితాన్ని ఆశించద్దు. ఈ రకంగా ఉన్నారు ఆశించట్లేదు అని అంటే అప్పుడు అది అకర్మ కిందకు అవుతుంది. దానికి మనకి ఏ రకమైన కర్మ బంధనత అనేది ఉండదు, అకర్మకి మాత్రమే. లేదు మీరు కర్మ చేస్తున్నారు కోరికలు పాటు అంటే అది సన్నటి దారంతో మనం వలయాన్ని చుడుతున్నట్టు. ఇలాంటి కొన్ని లక్షల కోట్ల కోరికలు మనం కోరుతూ ఉంటాం. ప్రతిరోజు కోరికలతోనే మనం పనులు చేస్తున్నాము. కాబట్టి ఈ రకంగా మనం ఆ దారంతో మనంతటికి మనమే ఒక వలయం చేసుకుంటున్నాము. ఏ రకంగా అయితే ఒక సాలిపురుగు తన కోసం అనేది ఒక జాలం ఉంది సృష్టించుకుంటుంది. ఆ జాలాన్ని సృష్టించుకున్నట్టుగా మనం కూడా జాలాన్ని సృష్టించుకుంటున్నాము. ఆ జాలం దేంతో తయారవుతుంది? కోరికలతో తయారవుతుంది. ఈ కోరికలే మనల్ని తీసుకొని వెళ్తుంది వచ్చే జన్మలోని. మళ్ళీ దాని కోరికలకి అనుగుణంగా మనకి కొత్త శరీరాన్ని ఇస్తుంది. ఆ శరీరానికి ఆ కోరికలకి అనుగుణంగా మనకి ఇంద్రియాలన్నీ కూడా గ్రూప్ అవ్వబడతాయి. మనసుతో సెంట్రిక్ అయింది. సో మనం 13వ అధ్యాయం భగవద్గీతలో తెలుసుకున్నాము. మనకి కోరికలు బట్టి మనకి కొత్త శరీరం అనేది వస్తుంది. ఆ శరీరం ఏదైనా కావచ్చు, మన కోరికలు బట్టి ఉంటుంది. అదే మనం కోరికలు కానీ సరైన కోరికలు కోరుకున్నాము అని అంటే కనీసం మానవ జన్మ రావచ్చు. కానీ అదే మన కోరికలు వక్రీకృతం అయి ఉన్నది కోరికలు అని అంటే దానికి అనుగుణంగా దాని శరీరం వస్తుంది. ఎక్కువసేపు నిద్రపోవాలి, మాదక ద్రవ్యాలు వాడాలి, నిద్రించాలి ఎక్కువసేపు అని అనుకున్నప్పుడు మానవ జన్మ ఎందుకు? దానికోసం ఏ భల్లూకం జన్మనో చాలు. భల్లూకం 18 గంటలు రోజుకు పడుకుంటుంది. అదే వారికి వివాహేతర సంబంధాలు కావాలి అని అనుకుంటున్నారు అంటే దానికోసం మానవ జన్మ ఎందుకు? కుక్కలాగా పుడితే సరిపోతుంది. సో ఈ ప్రకృతి అనేది ఎవరిని కూడా క్షమించదు. ప్రకృతి అనేది ఎవరికి కూడా పక్షపాతం కూడా చేయదు. అందరికీ సమన్యాయం చేస్తారు. ఈ అందుకోసమని మనకి ప్రకృతి ఏం చేస్తారంటే అటువంటి పరస్త్రీ సంభోగం కావాలనుకునే వారికి కుక్క జన్మనిచ్చేస్తారు. అక్కడ వారికి కావాల్సిన విధానంగా వారు బ్రతికేయచ్చు అని. కానీ ఒకటి గుర్తుపెట్టుకోండి, ఒకసారి ఆ రకంగా జీవ జంతువుల జన్మ వచ్చిందనంటే మళ్ళీ మానవ జన్మ వచ్చేది కష్టం. కాబట్టి ఈ రకంగా మనకి ఇక్కడ ఏం చెప్తున్నారనంటే మీరు వికర్మ చక్రంలోని పడిపోవద్దు. వికర్మ అంటే పెద్ద పెద్ద తాడులతో తయారు చేసుకున్న వలయం అది. అది చాలా డేంజరస్. కనీసం పోనీ కర్మ చేసుకుందాము అని అంటే కర్మ అనేది కూడా మనకి సన్నటి దారమే అయి ఉండొచ్చు, కాకపోతే అది కూడా వలయమే. కాబట్టి మనకి భగవంతుడు ఏదైతే మన కోసం పెట్టారో దాంతో సంతృప్తి పడదాము. సంతృప్తి పడుతూ మనం అకర్మ చేసుకున్నాము భగవంతుని కోసం అనేసి అన్ని కోరికల యొక్క దాని ఫలితాన్ని, మన కర్మల యొక్క ఫలితాన్ని భగవంతుడికి వదిలేసి ఏ రకమైన కోరిక లేకుండా మనకి భగవంతుడు ఏది పెడతారో మంచిదే పెడతారు. ఎందుకు పెడతారు? ఇంతకు ముందే మన శ్లోకంలో తెలుసుకున్నాం. మనకి ఈశావస్యం ఇదం సర్వం యత్కించిత్ జగదత్యం జగత్. ప్రతి ఒక్కటి మన కోసం సమకూర్చి పెట్టారు. కాబట్టి మనం భగవంతునికి విడిచిపెట్టేద్దాం. అది మనం అనవసరంగా టెన్షన్ పడద్దు. మనకేమి ఇస్తున్నారు, ఏమి ఇవ్వటం లేదు, ఏం కావాలి, ఏం వద్దు, అదేవి కూడా మనం కోరికలు మనం పెట్టుకోవద్దు. అది భగవంతుని మీదకే వదిలేద్దాం. భగవంతుడు మనకి ఏది ఇచ్చారో దాంతోని మనం సంతృప్తిగా ఉందాం. చాలు, ఇది నాకు చాలు అనే భావనతో ఉన్నాము అని అంటే మనకి అది వికర్మకి దారి తీస్తుంది, ఇది అకర్మకి దారి తీస్తుంది. అకర్మ అని అంటే భగవంతుని కోసం చేసిన కర్మ. దానివల్ల మనకి ఏ రకమైన కోరికల వలయము మనకి చుట్టుకోదు. ఈ రకంగా చేసే ప్రతి ఒక్క కర్మ కూడా మనకి అకర్మకే దారి తీస్తుంది, భగవద్భక్తికి మనకి దారి తీస్తుంది. సో 3 టైప్స్ ఆఫ్ కర్మ ఉన్నాయి మనకి. సో ఏంటి ఆ 3 టైప్స్ ఆఫ్ కర్మ అంటే 3 టైప్స్ ఆఫ్ కర్మలు. ఒకటి కర్మ అంటే actions performed in terms of one's prescribed duties as mentioned in the revealed scripture. సో వేదాలలోనే అంతా కూడా 96% మనకి దీని గురించి కర్మకాండ గురించి ఇచ్చున్నారు. అంటే ఏ రకంగా కర్మలు చేసుకోవాలి అనే దాని గురించి. కానీ అది కూడా కోరికల వలయంలోనే మనల్ని చిక్కేలాగా చేస్తుంది. సో ఈ రకంగా మనం చేసుకుంటూ వెళ్తే మనకి ఏమవుతుంది అనేది మనకి వేదాలలో ఇస్తున్నారు.
So in the lower stages of life, one cannot immediately adopt activities of devotional service, nor can one stop fruitive work. సో ఎవరైనా సరే కూడా ఒక ఇప్పుడిప్పుడే కొత్తగా డివోషనల్ సర్వీస్కి వచ్చారు, ఇప్పుడిప్పుడే కొత్తగా మందిరానికి వచ్చారు, వారికి ఇమ్మీడియట్ గా చెప్పడం స్టార్ట్ చేసాం అనుకోండి, నాయన నాన్ వెజ్ మానేయాలి, జపం ఇది మీరు నాన్ వెజ్ తినడం మానేయాలి, కాఫీ టీ మానేయాలి, వెల్లుల్లిపై మానేయాలి, జపం స్టార్ట్ చేయాలి, అండ్ ఇంకా చాలా మేము విషయాలు చెప్పాము. సో అప్పుడు వారికి అన్నిటికంటే ఈజియెస్ట్ ఏది మానేయడం అవుతుంది అని అంటే మందిరానికి రావడం మానేయడం అనేది అన్నిటికంటే ఈజియెస్ట్. ప్రభుపాదుల వారు కూడా ఎప్పుడు అమెరికాకి వెళ్ళినప్పుడు అక్కడ అందరూ మ్లేచ్చులే ఉండేవారు, అంటే పంచమ జాతికి చెందినవారు. వారికి ఏంటనంటే ఎప్పుడు వికర్మలే చేస్తూ ఉండేవారు వారు. అటువంటి వారిని ప్రభుపాదుల వారు వెళ్ళి మీరు నాన్ వెజ్ మానేయాలి, మీరు మీట్ ఈటింగ్ మానేయాలి, మద్యం సేవించడం మానేయాలి అని ఎప్పుడు చెప్పలేదు. వారికి చెప్పినంత ఒకటే ఒకటి, ఫస్ట్ హరే కృష్ణ మహామంత్రం మేము జపిస్తున్నాం, మాతో పాటు కీర్తన చేయండి. మేము కీర్తన చేస్తాం, మీరు కీర్తన చేయండి. మేము డాన్స్ చేస్తాం, మీరు డాన్స్ చేయండి. మాతో పాటు వచ్చి ప్రసాదం తినండి. దాంట్లో కష్టమే ఉంది ప్రసాదం తినే దాంట్లో. వారిని ఏమీ మానేయమని చెప్పట్లేదు, మీరు చేస్తున్నది కొనసాగించుకోండి, రండి మాతో పాటు కొద్దిపాటు ప్రసాదం తినండి, కొద్దిపాటు నృత్యం ఆడండి, కొద్దిపాటు మాతో పాటు సంకీర్తనలోను మీరు పాల్గొండి. ఈ రకంగా పాల్గొన్నాక మెల్లిమెల్లిగా వారిలోనే పరివర్తన వచ్చి వారు ఏంటి అంటే వారి ప్రవర్తనని మార్చుకొని వారు అడగడం స్టార్ట్ చేశారు. ఓకే, ఇప్పుడు ఏం చేయమంటారు మమ్మల్ని? మేము ఇంతకాలంగా వస్తున్నాం, ప్రసాదం తింటున్నాము. అమెరికాలోని చాలా మంది వచ్చేవారు ప్రభుపాదుల వారు ప్రసాదం పెట్టిన తర్వాత తినేసి ఆ ప్లేట్లను అక్కడికక్కడే పడేసి వెళ్ళిపోయేవారు. ఆ ప్లేట్లన్నిటినీ కూడా శ్రీల ప్రభుపాదుల వారే కడిగేవారు. కడిగి వచ్చే వారం కోసం మళ్ళీ సర్ది పెట్టేవారు. వండేది ప్రభుపాదుల వారే, నైవేద్యం పెట్టేది కూడా ప్రభుపాదుల వారే, వడ్డిచ్చేది ప్రభుపాదుల వారే. ఆ ప్రసాదాన్ని స్వీకరించేది మాత్రం అక్కడ వచ్చిన వారు స్వీకరించేవారు. ప్లేట్లు కూడా పడేసి వెళ్ళిపోయేవారు. ఆఖరికి దాని అన్నిటినీ ప్రభుపాదుల వారే కడుక్కునేవారు. ఆయన ఒక్కరోజు కూడా ఒక్కరిని అడగలేదు ఈ ప్లేట్లు ఎవరు వాష్ చేస్తారు అని. కానీ మెల్లిమెల్లిగా అక్కడ వారిలోని పరివర్తన వచ్చి వారు అడగడం స్టార్ట్ చేసేది. మేము చూస్తున్నాము, మేమంతా తినేసి వెళ్ళిపోతున్నాం, ప్లేట్లు ఇక్కడే పడేస్తున్నాం ఏదో హోటల్కి వచ్చినట్టుగా. మరి ప్లేట్లు అంతా ఎవరు కడుగుతున్నారు అని అంటే, ఓ దాని గురించి వరి అవ్వద్దు అని అన్నారు ప్రభుపాదుల వారు. లేదు, నాకు తెలుసుకోవాలనుంది ఎవరు కడుగుతున్నారు అని అంటే, నేనే కడుగుతున్నానన్నారు. అంటే మేము మీకు ఏమైనా సహాయం చేయగలమా అన్నారు. ఎక్సలెంట్, చేయగలిస్తే మంచిదే, కానీ మీ ఇష్టం అన్నారు. ప్రభుపాదుల వారికి సహాయం చేసేదానికి వాళ్ళు వచ్చారు. కొద్దిగా ఫస్ట్ వాళ్ళ ప్లేట్లు మాత్రమే వాళ్ళు కడుక్కున్నారు. దాని తర్వాత కొంతకాలం చూశారు. దాని తర్వాత ప్రభుపాదుల వారు మిగతా వారందరి ప్లేట్స్ ప్రభుపాదుల వారే కడుగుతున్నారు. వచ్చి మిగతా వాళ్ళ ప్లేట్ కూడా కడగడం స్టార్ట్ చేశారు. ఈ రకంగా సేవాభావం అనేది స్టార్ట్ అయింది. సో మెల్లిమెల్లిగా వారు ఇన్వాల్వ్ అవుతూ వచ్చారు. దాని తర్వాత ప్రభుపాదుల వారిని అడిగారు, ఇంకేమైనా రూల్స్ అండ్ రెగ్యులేషన్స్ ఏమైనా ఉన్నాయా ఈ చాంటింగ్కి అని. ఎక్సలెంట్, ఇప్పుడు సరైన దారికి వచ్చారు అని అన్నారు. మెల్లిమెల్లిగా రూల్స్ చెప్పారు. కాబట్టి ఈ రకంగా మనకి మెల్లిమెల్లిగా రూల్స్ అనేది ఇంట్రడ్యూస్ చేస్తేనే ఎవరైనా సరే కూడా పాల్గొవచ్చు దాంట్లో. కాబట్టి అన్నిటికంటే ఫోర్మోస్ట్ గా ప్రభుపాదుల వారు చెప్పింది జపం. సో 16 మాలల జపం చేసుకోండి చాలు. 16 మాలలు కావటం లేదు, కనీసం 8 మాలలైనా చేయండి. యాక్చువల్గా 16 మాలలు చేస్తే మనకి ఉత్తమం. అంత చేస్తే మనకి మిగతా జీవ జంతువులకి మధ్యన తేడా అనేది ఉంటుంది. కానీ వచ్చిన కొత్త నుంచి మీరు 16 మాలలు చేయాలి అని అంటే వాళ్ళు చేయలేకపోవచ్చు. ఎవరైతే 16 మాలలు చేస్తున్నారో ఎక్సలెంట్, వారి పాదాలకందరికీ నమస్కారం. కానీ ఒకవేళ 16 చేయలేకపోతే కనీసం 8 చేయండి. 8 కూడా నా వల్ల కాదు అంటే కనీసం 4 చేయండి. ఒక్కొక్క మాల జపించేదానికి సుమారుగా 6 నిమిషాలు, 24 నిమిషాలు మీకోసం మీరు వ్యర్థించుకుంటున్నారు ప్రతిరోజు. నా వల్ల అది కూడా కాదు, నేను చాలా బిజీగా ఉంటాను అని అంటే కనీసం 1 మాల చేయండి. 1 మాల కూడా చేయలేకపోతున్నాను అని అంటే అటువంటి వారికి వారి జీవితంలో వారు ఏమీ సాధించలేరు. ఆధ్యాత్మికంగా భౌతికంగా ఎన్నో సాధించి ఉండొచ్చు. మనకి ఆది శంకరాచార్యులు వారు చెప్పారు, మీ దగ్గర కోట్లాది ధనం ఉన్నది, మీ దగ్గర సామంత రాజులందరూ కూడా మీకు నమస్కారాలు పెడుతున్నారు, మీ పాదాభివందనాలు చేస్తున్నారు, మీకు పట్టపురాణులు ఉన్నారు, మీకు సామ్రాజ్యం ఉన్నది, కోట్లాది ధనం ఉంది, మీకు బలగం ఉంది.
అవంతా ఉంటే కూడా కానీ మీకు ఒకవేళ కానీ గురువు దగ్గరికి మీరు గురువు పాదాలకు మీరు నమస్కారం పెట్టలేకపోతున్నారు, గురువు పాదాలకు ముందు మీరు తల వంచలేకపోతున్నారు అని అంటే తతఃకిం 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 అవంతా ఉండి ఏం లాభం? జీవితంలోని మీరు ఒక పెద్ద సున్నాని సంపాదించారు, దానికి మించి ఇంకేమీ సంపాదించలేదు, దానికంటే మించి ఇంకేమీ సంపాదించలేదు, దానికి మించి ఇంకేమీ సంపాదించలేదు అని చెప్పండి. కాబట్టి ప్రతి ఒక్కరూ చేయవలసింది ఏంటి అని అంటే వారి జీవితంలోని వారు సంపాదన అవన్నీ కూడా కావాలి, కానీ దానితో పాటు మనం ఏంటి అని అంటే భగవంతుణ్ణి కూడా చేరుకునే మార్గాన్ని వెతుక్కోవాలి. అథాతో బ్రహ్మ జిజ్ఞాస అన్నిటికంటే ఇంపార్టెంట్ స్టేజ్ ఆఫ్ లైఫ్. కాబట్టి ఎవరైతే కొత్తగా వచ్చారో వాళ్ళకి ఇమ్మీడియట్ గా భక్తి యొక్క సేవలోని వారు నిమగ్నం అయిపోవాలి అని అంటే కాలేకపోవచ్చు వారు. కాబట్టి అటువంటి వారికి ఏంటి అని అంటే మెల్లిమెల్లిగా ఈ కాన్సెప్ట్ ని ఇంట్రడ్యూస్ చేయాలి. సో కాబట్టి కర్మ బంధనాల నుంచి కనీసం విముక్తులు పొందండి అని ఇక్కడ చెప్పబడుతోంది. లోవర్ స్టేజెస్ వారు. ది లివింగ్ బీయింగ్ ఈజ్ ఎక్స్టర్నల్ బై నేచర్, బట్ డ్యూ టు హిస్ బాండేజ్ ఇన్ మెటీరియల్ ఎగ్జిస్టెన్స్ he has to change his body over and over. సో జీవుడు ఏంటి అని అంటే అనంత కోటి కాలంగా మనం ఇది తీసుకుంటున్నాం, ఈ శరీరంతో పాటు జన్మం తీసుకుంటున్నాం. కాబట్టి ఈ శరీరానికి ఈ త్రిగుణాలు లోబడి ఉంటాయి. సో ఈ శరీరమే త్రిగుణాలకి లోబడి ఉంటుంది. ఎందుకు అని అంటే మనం జీవ ప్రకృతి ద్వారా మనం శాసించబడుతున్నాం. సో మనకి శరీరం రాగానే మనం ఏంటి అంటే ఈ త్రిగుణాలకి లోబడి పని చేయవలసిందే. కాబట్టి ఆ త్రిగుణాలు ఏ రకంగా ఆడిస్తాయో ఆ రకంగా మనం ఆడుతూ ఉంటాం. చూడండి, అందుకోసమని ఒక్కొక్క గుణంలోని ఒక్కొక్కరికి చెప్పారు. మాంస భక్షణ మాత్రమే వారు చేస్తున్నారు, వారికి ఎక్కువ తినాలనుంది అని అంటే వారికి అంతదానికి మానవ జన్మను ఎందుకు వేస్ట్ చేసుకునేది? వారికి పంది జన్మను ఇచ్చేస్తారు. పంది జన్మలో ఏంటి అని అంటే ఏది చూసినా సరే కూడా దానికి ఆహారమే, ఇది తినాలి ఇది తినకూడదు అన్నట్టుగా ఏమీ లేదు. అదే ఒకవేళ పుణ్యకార్యములు చేసుకుంటున్నారు అంటే, పుణ్యకార్యములు అంటే యాక్చువల్ పుణ్యకార్యములు కాదు, దాన ధర్మాలు చేస్తున్నారు అంటే వారు స్వర్గానికి వెళ్తారు అంతే. స్వర్గానికి వెళ్ళి వారి యొక్క ఆ బ్యాలెన్స్ ఎప్పుడైతే అయిపోతుందో అప్పుడు వారు మళ్ళీ తిరిగి భూలోకానికి రావాల్సిందే. పరస్త్రీ సంభోగం కోరుకోవాలనుకునే వారికి కుక్క జన్మ, ఎవరైతే వస్త్రహీనంగా ఉండాలనుకుంటారో వారికి చెట్టు జన్మ, నలకుబేరులకు చెట్టు జన్మ వచ్చింది. సో ఈ రకంగా ఎవరైతే ఏది కోరికలు పెట్టుకొని ఉంటారో దానికి అనుగుణంగా వారికి కొత్త శరీరం అనేది ఇవ్వబడుతుంది. ఇది తప్పదు, ఇది ప్రకృతి యొక్క నియమం. ఇది సో దిస్ ప్రాసెస్ ఇస్ కాల్డ్ ట్రాన్స్మైగ్రేషన్ ఆఫ్ సోల్. మనకి 2వ అధ్యాయం భగవద్గీతలోని సాంఖ్యయోగంలో మనకి చెప్పుకున్నారు ట్రాన్స్మైగ్రేషన్ ఆఫ్ సోల్. ఈ రకంగా ఆత్మ అనేది ఒక శరీరం నుంచి ఇంకో శరీరానికి పాస్ అవుతూ ఉంటుంది. ఆర్ కర్మ బంధన, దీన్నే కర్మ బంధనం అని కూడా అంటారు. సో కర్మ ద్వారా వారు చేసుకున్న కర్మనే ద్వారానే వారు బంధించబడిపోయారు. సో ఇప్పుడు మనకి డిఫరెంట్ ఇజమ్స్, ఆల్ట్రూయిజం, సోషలిజం, నేషనలిజం, కమ్యూనలిజం, మనం సేవాభావము అనే పదం ఏదైతే ఉందో అది జస్ట్ ఒక ఫ్లవరీ లాంగ్వేజ్ లో పెట్టిన కర్మ బంధన. అదంతా కూడా నా దేశము, నా భూమి, నా మనుషులు, అదన్నీ కూడా ఏంటి అని అంటే కర్మ బంధనాతే. If one wants to live above them, he should make them God-centered. Then there is no harm of becoming a family man or an altruistic or a socialistic. కానీ మనం ఎప్పుడైతే మన కోసమని మనం కామిస్తూ మనం ఏదైనా కర్మని చేసాము అని అంటే అది కర్మ బంధనానికి దారి తీస్తుంది. మనం ఎప్పుడైతే ఏ కర్మని చేసినా అది భగవంతుని కోసమని మనం చేసాము అని అంటే మనకి అది కర్మ బంధనాత్ అనేది ఉండదు. భగవద్గీతలో కూడా చాలా జగాలను అదే చెప్పారు. మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మచేతసా నిరాశీర్ నిర్మమో భూత్వా యుజ్యస్వ విగత జ్వరః. భగవంతుడు భగవద్గీతలో కూడా అదే చెప్పారు. మయి సర్వాణి కర్మాణి, నా కోసమని ప్రతిదీ చెయ్యి అని. యుద్ధం చేస్తున్నావు, యుద్ధం చెయ్యి, కానీ నీకు దాంట్లో ఏం లబ్ధి పొందుతుంది అనేది ఆలోచించొద్దు. ఆ కర్మని నా కోసం చేయి, నువ్వు నా కోసం యుద్ధం చేయి. నువ్వు
నాకు అది నచ్చుతుందా లేదా అన్నట్టుగా భగవంతుడికే అర్పించుకుంటూ ప్రతి ఒక్క కర్మని మనం చేయాలి. ఆ రకంగా మనం చేసామంటే భగవంతుడికి సంతృప్తి పొందుతారా లేదా అనేది మనం తెలుసుకుంటే చాలు. అది మనకు ఎలా తెలుస్తుంది? గురువుని ఆశ్రయించాలి. గురువుకి తెలుసు అది భగవంతుడు ఆ కర్మ వల్ల భగవంతుడు సంతృప్తి పడతారా లేదా. గురువు చెప్తారు. గురువు ఉండేదే దానికోసం. అందుకోసం ప్రతి ఒక్కరు గురువుని ఆశ్రయించాలి. గురువు చెప్తారు, మనకి గైడెన్స్ ఇస్తారు, మనం ఏ కర్మని చెయ్యాలి, ఏ కర్మని చెయ్యకూడదు అని. జీవులు అందుకోసమనే పుట్టేటప్పుడు గురువు లేకుండా పుడతారు. కాబట్టి అది వారి తప్పు కాదు. కానీ శరీర త్యాగం చేసేటప్పుడు గురువు లేరు అని అంటే మాత్రం వారికి ఏం చెయ్యాలో ఏం చెయ్యకూడదో తెలియదు. కాబట్టి వారు ఏ దారిలో వెళ్తున్నారో తెలియదు. భగవద్గీతలో మనకి చెప్పారు, కర్మ, వికర్మ, అకర్మ మూడు కూడా చాలా ఇంట్రికేట్ ఇష్యూస్. మనకి ఏది కర్మ, ఏది అకర్మ అనేది మనకు తెలియదు. సో కర్మణ వహతి బోధవ్యాం, బోధవ్యాం చ వికర్మణ అని చెప్పారన్నారు. సో మనకి ఏది ఏంటి అనేసి తెలియదు. కాబట్టి మనం ఏంటంటే ఒక ధీరుణ్ణి ఆశ్రయించాలి, ఒక గురువుని ఆశ్రయించాలి. ఆ గురువు మనకి బోధిస్తారు ఏది కర్మ, ఏది అకర్మ, ఏది వికర్మ అని. సో దాన్ని బట్టి మనం అతను చెప్పినది అదంతా కూడా వాణి అంటారు. ఆయన మనకి కొన్ని గైడ్ లైన్స్ ఇస్తారు. ఆ గైడ్ లైన్స్ ప్రకారంగా వెళ్ళాము అని అంటే మన జీవితం సంతృప్తికరంగా ఉంటుంది. కాబట్టి ఒకవేళ ఎవరైనా సరే కూడా అకర్మ చేస్తూ బ్రతకాలనుకుంటున్నారు అని అంటే వారు ప్రతి ఒక్క విషయంలోని భగవంతుని పెట్టుకోవాలి. భగవంతుడి కోసమే సర్వం కార్యం చేయాలి. సో ఈ రకంగా చేశారు అని అంటే వారికి వారి కర్మ బంధనాల నుంచి వారు తప్పించుకునే అవకాశం చాలా ఉంది. So altruistic activities according to the spirit of Sri Isopanishad and Bhagavad Gita are karma. So altruistic activities according to the spirit of Sri Isopanishad and Bhagavad Gita. అంటే ఏంటి అని అంటే ఆల్ట్రూయిస్టిక్ అంటే పరోపకారం. ఇతరులకి మంచి చేద్దాము అని మనం అనుకుంటాం. సో ఒక్కొక్కరి దృష్టిలోని ఒక్కొక్కటి ఉంటుంది. మీ దృష్టిలోని పరోపకారం అని అంటే వారికి ఆహారాన్ని పంచిపెట్టడం. కానీ వారికి ఏం అవసరం మనకు తెలియదు. నిజం చెప్పాలి అని అంటే భిక్షగాడు ఎప్పుడైనా వస్తారు మన దగ్గరికి, అమ్మా ఆకలి వస్తుందమ్మా అని అంటే అన్నిటికంటే ముందు మీరు చేసేది ఏంటి అని అంటే మీ పాకెట్లో చేసుకుంటారు, లేక మీ పర్సులో చేస్తారు, చూస్తారు ఎంత ఉన్నది. ఒకవేళ 100 రూపాయలు ఉన్నది అని అంటే 100 రూపాయలు ఇవ్వరు. భిక్షగాడికి 100 రూపాయలు ఏంటి, 10 రూపాయలు, సరే 10 రూపాయలు ఇస్తే ఇద్దాం. బెస్ట్ ఫిట్ మాత్రం 5 రూపాయలు ఆ రకంగా. ఎందుకంటే మరి రూపాయి బిల్లు ఇస్తే వాళ్ళు తిరిగి ఇచ్చేస్తారు కాబట్టి. మీకు తెలియదు వారికి ఏం కావాలి అని. కాబట్టి మీరేమనుకుంటారంటే ధనం అనేది అన్నిటికీ సొల్యూషన్. అతనికి ఆకలి వేస్తూ ఉండొచ్చు, అతనికి ఆహారాన్ని ఇవ్వండి, ప్రసాదాన్ని ఇవ్వండి, భగవంతుడికి నైవేద్యం పెట్టిన ప్రసాదం. కానీ మనం ఏం చేస్తామంటే సునాయాసమైన మార్గాన్ని మనం ఎంచుకుంటాము, ధనం ఇస్తాం. ఆ ధనంతో ఆయన ఏమైనా చేయొచ్చు. ఎందుకు ఆయన ఏమైనా చేయొచ్చు అని అంటే ఆయనకి ఎలా వాడుకోవాలనేది ఆయనకి తెలియదు. ఆ మొమెంట్ లో ఆయనకి ఏది కరెక్ట్ అనిపిస్తుందో అది చేయొచ్చు. ఆయన ఆహారం కోసమనే ఖర్చు పెట్టుకోవచ్చు, లేకపోయిందా దానితోని మాదక ద్రవ్యాలు స్వీకరించవచ్చు, లేకపోయిందా దానితోని ఇంకేదైనా సరే కూడా కాస్త షార్ట్ కట్ మార్గం, ఒక కత్తిని కొనుక్కొని ఇంకొకరికి భయపెట్టించి మర్డర్స్ ఆ రకంగా చేసుకొని ధనం సంపాదించుకోవచ్చు, లేకపోతే చైన్ స్నాచర్ అవ్వచ్చు ఆయన, మనకు తెలియదు. కాబట్టి మనం అనుకుంటాము ఇది వారికి మంచి చేస్తోంది అని. కానీ ఈశోపనిషత్ ప్రకారంగా మరియు భగవద్గీత ప్రకారంగా మనం ఇతరులకి మంచి చెయ్యాలనుకోని ఉద్దేశంతో చేసే కర్మలన్నీ కూడా ఏంటి అని అంటే అది కర్మ బంధనాకే దారి తీస్తుంది అని అంటున్నారు. అది వారికి మంచి చేయదు, మనకి మంచి చేయదు. మరి వికర్మీస్ అంటే ఎవరు అంటే ఎవరైతే మనకి వేదాలకి వ్యతిరేకంగా, మనకి చెప్పబడిన దానికి వ్యతిరేకంగా వారు కర్మలు చేస్తున్నారు, ఏదైతే చెయ్యకూడదు అని అన్నారో వర్జితమైన పనులు మాత్రమే చేస్తున్నారంటే వారిని వికర్మీలు అంటారు. అంటే ఒక జీవిని సంహరించి దారిని తినడం అనేది, భుజించడం అనేది అది వికర్మ. ఇప్పుడు మనకి డౌట్ రావచ్చు, నేనైతే చంపటం లేదు, వాడెవరో చంపుతున్నాడు, ఆ మాంసాన్ని నేను తింటున్నాను, మరి కాబట్టి నాకే రకంగా పాపం. లేకపోతే నేను చలో వండను కూడా వండట్లేదు, హోటల్కి వెళ్తాను, అక్కడ తింటాను.
చంపిన వాడెవడో, వండిన వాడెవడో, వడ్డించిన వాడెవడో, నేను మాత్రం కేవలం భుజిస్తున్నాను, నేనైతే చంపటం లేదు అని. కానీ మనకి వేదాల ప్రకారంగా 5గురికి సరి సమానంగా పంచుకుంటారు. చంపినవాడు, దాన్ని వండినవాడు, దాన్ని వితరణ చేసినవాడు, వడ్డించినవాడు అండ్ భుజించేవాడు. ఈ 5గురికి కూడా సరి సమానంగా పంచబడుతుంది ఆ పాపం. సో అందుకోసమే వాల్మీకిని కూడా వచ్చి నారదుని అడుగుతారు, మీ 5గురికి కూడా మరి ఈక్వల్ గా వర్తిస్తుంది, మరి మీ ఇంట్లో వాళ్ళు ఆ పాపాన్ని స్వీకరిస్తారా అని. వెళ్ళి వాల్మీకి మహర్షి అతను అడుగుతారన్నమాట తన ఇంట్లో వాళ్ళని. వారందరూ అంటారు, నువ్వు తెస్తున్నావు, నువ్వు అడుగుతున్నావు, మేము తింటున్నాము, అప్పటికీ మాకు పాపం చుట్టుకుంటోంది, మేము ఆ పాపాన్ని, నీ పంతు పాపాన్ని కూడా మేమెందుకు తీసుకోవాలి అని అంటారు. కాబట్టి అప్పుడు అతనికి తెలిసి వస్తుంది. కాబట్టి ఈ రకంగా ఎవరైతే ప్రకృతికి విరుద్ధంగా పనిచేస్తారో వారు వికర్ములు, వారు వేదాలను పాటించరు. వారికి దానివల్ల వారు చేసే వికర్మ యొక్క దీనివల్ల వారికి ఏమవుతుంది అని అంటే, వారు లోవర్ స్టేజ్ ఆఫ్ లైఫ్ కి మళ్ళీ వచ్చేసే అవకాశం ఉన్నది. సో ఈ రకంగా వారు వారి జీవిత ఉద్దేశాన్ని వారు నాశనం చేసుకున్నవారు అవుతారు. కర్మలు ఏంటి అని అంటే, వారు వేదాల ప్రకారంగా వారు జీవిస్తారు, వారి యొక్క కర్మలను వారు చేసుకుంటారు, వారి యొక్క పనులు ఏదైతే ఉన్నాయో వారు చేస్తూ ఉంటారు. కానీ ఎందుకోసం చేస్తారు? ఏదో ఒకటి కోరికను కోరుకుంటూ వారు చేస్తారు. యజ్ఞము, యాగాదులు అన్ని, ధనము అన్నిటినీ కూడా వారు ఖర్చు పెడతారు. కానీ దేనికోసం అని అంటే, ఏదో ఒకటి వారు కామిస్తూ, ఏదో ఒకటి కోరికతోను వారు చేస్తారు. కానీ స్టిల్ మనకి వేదాల ప్రకారంగా అటువంటి వారికి స్వర్గ ప్రాప్తి అనేది ఇస్తారు. వారు దేవీ దేవతలాగా కొంతకాలం ఉండొచ్చు, కానీ వారి యొక్క బ్యాలెన్స్ ఎప్పుడైతే అయిపోతుందో వారు మళ్ళీ మర్త్యలోకానికి వచ్చేస్తారు. ఆఖరి సెట్ ఎవరు అని అంటే అకర్మి. అకర్మి అని అంటే ఎవరు అని అంటే, వారు కేవలం భగవంతుని సంతృప్తి కొరకే వారు అన్ని కర్మలు చేస్తారు. వారికి లబ్ధి ఏం పొందుతుంది అని ఆలోచిస్తారు, భగవంతుని సంతృప్తి కొరకు వారు చేస్తారు కర్మలు. సో వారికి ఏంటి అని అంటే, ఈ జ్ఞానం ఉన్నది, ఏ కర్మని చేస్తే వారికి కర్మ బంధనాత్ అనే దాంట్లో వారు చిక్కుకుంటారు, ఏ కర్మని చేస్తే వారు విముక్తి పొందుతారు అనేది వారికి తెలుసు. Consequently, Sri Isopanishad advises us to exert our energy in the spirit of Ishavasya. Being so engaged, we may wish to live for many, many years. ఈ రకంగా మీరు అకర్మని చేసుకుంటూ ఉన్నారు అని అంటే, మీరు ఎన్ని వందలేళ్లు బ్రతికినా సరే కూడా మనకి ఇబ్బంది లేదు, కర్మ బంధనాత్ అనేది చూసుకోదు. కానీ అదే మనం కొంతకాలమే ఉన్నా సరే కూడా కానీ వికర్మ చేస్తూ ఉన్నాము అని అంటే మాత్రం పాపం చుట్టుకుంటుంది. మనం ఉన్నాము కానీ కర్మని చేస్తున్నాం, దాని బంధనా చుట్టుకుంటుంది అని అంటే మళ్ళీ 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 జన్మని తీసుకుంటూనే ఉండాలి. కాబట్టి బెస్ట్ ఏంటి అని అంటే అకర్మ చేసుకోవడం, భగవంతుని సంతృప్తి కొరకు ఏది చేయగలమో అది చేయడం. ఒకవేళ మీలోంచి ఎవరైనా నాన్ వెజ్ తింటున్నారు అని అంటే ఇమ్మీడియట్ గా స్టాప్ చేసామని అంటే దాని అర్థం కాదు. ఫస్ట్ మీరు జపం చేయడం స్టార్ట్ చేయండి, వీలైనంత త్వరగా 16 మాలలకు వచ్చేయండి. అది శ్రీల ప్రభుపాదులు వారు ఇచ్చిన ఫస్ట్ మనకి ఇన్స్ట్రక్షన్. సో అదర్వైజ్ ఎ లాంగ్ లైఫ్ ఈజ్ ఇన్ ఇట్ సెల్ఫ్ హ్యాస్ నో వాల్యూ. సో జీవితం ఎంత పొడుగ్గా ఉన్నది అనేది, ఎంత పెద్ద లైఫ్, వాళ్ళు నిండు 100 ఏళ్ళు బ్రతుకుతున్నారా లేదా అన్నది ఇంపార్టెంట్ కాదు. చెట్టు కూడా బ్రతుకుతుంది కొన్ని వందల ఏళ్ళు, కానీ ఉపయోగం ఏమున్నది? ఉపయోగమే లేదు. సో ఈవెన్ కబీర్ దాస్ ఒక రాసిన దోహా ఏకాదశి అనేసి హిందీలో ఉంటున్నది, బడా హువా తో క్యా హువా జైసే సూకే పేడ్ ఖజూర్ కరువర్ కో ఛాయా నహీ ఫల్ లాగే అతి దూర్. సో కేవలం కొన్ని ఎక్కువ 100 ఏళ్ళు బ్రతికేసినంత మాత్రాన ఉపయోగం ఏమీ లేదు. చెట్లు కూడా బ్రతుకుతున్నాయి, మనము బ్రతికేస్తాం కొన్ని 100 ఏళ్ళు, కానీ ఉపయోగం ఏమున్నది? ఈ రకంగా వికర్మలు చేసుకుంటూ కొన్ని 100 ఏళ్ళు బ్రతికినా సరే కూడా ఉపయోగం లేదు. ఆర్ బ్రీడింగ్ లైక్ బెలోస్, ఆర్ బిగెటింగ్ చిల్డ్రన్ లైక్ హాగ్స్ అండ్ డాగ్స్, ఆర్ ఈటింగ్ లైక్ క్యామెల్స్. ఒంటెలు కూడా తినేస్తాయి ఒకేసారితోని, ఒక 60-70 కేజీల దాకా గడ్డిని తినేయగలదు, కానీ ఉపయోగం ఏమున్నది? లేకపోయినా కుక్కల్లాగా పిల్లల్ని కనేసి, ఇంతమందిని పిల్లల్ని కనేసి, అది కూడా ఉపయోగం ఏమున్నది? కొన్ని 100 ఏళ్ళు బ్రతికేసి ఉపయోగం ఏమున్నది? మనం చేయవలసింది ఏంటి అని అంటే అకర్మ చేసుకోగలచాలి. అకర్మ చేసుకుంటూ మనం
దానితో పాటు ఏది చేసినా సరే కూడా అన్ని జీరోస్ ఉన్నా సరే కూడా దాని ముందు ఒక అంకెని పెట్టినట్టుగా, నాన్ జీరో నంబర్ని పెట్టినట్టుగా, అప్పుడు జీవితానికి విలువ అనేది ఉంటుంది. అదర్వైజ్ జీవితానికి విలువ అనేది లేదు. సో మనం ఇక్కడతోని మనం విరామం తీసుకుందాం. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయి అని అంటే మీరు హ్యాండ్స్ రేజ్ చేయొచ్చు. లేదు అని అంటే మనం ఇక్కడతోని ఓకే. పద్మావతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. ఇదే మాతకి నా వాయిస్ వినిపిస్తుంది కదా మాతకి? క్లియరే కదా? క్లియర్ గానే వినిపిస్తుంది మా ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ, మంచిగా వినిపిస్తుంది. మీరు హ్యాండ్స్ రైజ్ చేశారు. ఓకే, ఎవరికైనా డౌట్స్ లేవనంటే మనం ఇక్కడతో విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ కవితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవేభ్యః నమాచార్య అందరికీ హరే కృష్ణ.